गया रे प्यार आ गया। कोको बेटा, मेरा प्यारा प्यारा बेटा कोको। कोको, आपका आना दिल धड़काना, मेहंदी लगा के यूं शर्माना। कोको डिंग কোকো, এ বাবু এই তোর ভাই বাথরুম যাবে মনে হচ্ছে। चलो सब लोग प्लीज़ लाइक कर दो और कोको को अच्छा लगे तो सब्सक्राइब भी कर दो और जो बेल बटन है उसको भी प्रेस कर दो ताकि जब भी कोई वीडियो अपलोड हो तो आप लोगों के पास नोटिफिकेशन आ जाए और आप पहले पहले वीडियो को देख पाओ। हो খাবি না, খেতে বসবি না তো দেখো যায় নাকি, তারপরে খেতে বসে যা। খাবো খেতে কি করবি কেন? আর তো বাবাকেও ডাক যে বাবা খেতে এসো। নিতে যা তো বলটা দেখি। এটা কি হচ্ছে? এটা কি হচ্ছে? পায়ে কামড় খেয়ে যাবে কিন্তু এবার তুই। হাত দিয়ে নিতে যা তো দেখি। আরে তুই তো নিতে যাবি, এখন তো বল ছেড়ে তোর হাত ধরবে না। ভদ্র বাচ্চা দিয়ে দিল। कितना प्यारा तुझे रब ने बनाया, जी करे देखता रहूं। कितना प्यारा तुझे रब ने बनाया, जी करे देखता रहूं। तू है पागल तू है सबसे प्यारा मेरा कोको। हाथा माइक्रो बने नो নিয়ে আয়, টেবিলে নিয়ে আয় বাবা। এমনিও নিয়ে আসো টেবিলে। कोको मेरा प्याला प्याला डॉगो, मेरा क्यूटी पाई बेबी, আমার সোন পাপড়ি, আমার আলুর দম, আমার ফুলকপির তরকারি, আমার লুচি। এই
সুন্দর অসুন্দরের কিছু নেই, তুই যা করিস তাই, আমি শুধু জল দিই না। ম্যারিনেট করে রাখা ছিল 2 দিন। এটা টক দই আর রসুন থেতো, আদা থেতো আর লঙ্কা বাটা আর হলুদ লবণ দিয়ে মেখে রেখেছিলাম, আর একটু গোলমরিচ গুঁড়ো। এটা হয়ে গেল।